ކުރުމަށް ފުރުސަތު މިއަރުވަނީ މުލަކު އަތޮޅު އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ވެސް ދަންނަވާލަން އޮތީ ޤާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ޤާނޫނަށް ހުށަހަޅުއްވާފައިވާ އިސްލާޙުގެ ރޫޙަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަމޭ. އާދެ، އެއީ 50 އަހަރު ދުވަހަށް މުއްދަތް އިތުރުކޮށްދިނުމަށް މި ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުއްވުން. އަދި އެއަށްވުރެ ދިގު މުއްދަތަކަށް މި މުއްދަތް އިތުރުކޮށްދިނުމާ ދޭތެރޭ ވެސް އަޅުގަނޑުގެ ވެސް އެއްވެސް އިއުތިރާޒެއް ނެތް. އެހެން ނަމަވެސް، މިކަން ކުރަން މިއުޅޭ ބީދަޔާ، މިކަން ކުރަން މިއުޅޭ ވަގުތާ ދޭތެރޭގަ ވަރަށް ބޮޑު ސުވާލުތަކެއް އެބަ އުފެދޭ. އަދި ހަމައެއާއެއްކޮށް މިކަން މި ކުރައްވަން ބޭނުންފުޅުވާ މަޤްޞަދު ކަމަށް ވިދާޅުވި، އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ނުވަތަ އިންވެސްޓަރުންގެ އިތުބާރު އިތުރު ކުރުމަށް ކަމަށް ދެއްކެވި ހުއްޖަތާ ހަމަޔާ ދޭތެރޭ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ސުވާލު ކުރޭ، ސުވާލު ކުރަން ބޭނުން. އާދެ، މިއަދު ހެނދުނު މި ދެއްވި ސުވާލަށް ޖަވާބު ދެއްވަމުން އިއްޒަތްތެރި މިނިސްޓަރު ވިދާޅުވެއްޖެ، ޓޫރިޒަމް ދާއިރާގެ ކަންތައްތައް މިހާރު މިގެންދަވަނީ ދިރާސާ ކުރައްވަމުންނޭ، މުރާޖަޢާ ކުރައްވަމުންނޭ، މިހާރުގެ ސިޔާސަތުތަކާ، ވޭތުވެދިޔަ ސަރުކާރުން ގެންގުޅުނު ސިޔާސަތުތަކާ މިހިރަ މިހިރަ ކަންކަން. އަދި ޓޫރިޒަމްގެ ހާލަތު މިއަދު އޮތްގޮތާ ދޭތެރޭ އަޅުގަނޑުމެން ބަލާލަމާތޯ، އެންމެ ފަހުން ހުޅުމާލޭގެ ބީލަމަށްލީ ޔޮޓް މެރީނާޔާ ހޮޓަލާ ބީލަމަށް ކުރިމަތިލާނެ ފަރާތެއް ނުވި. ތޮއްޑޫގެ ބީލަން ފުރަތަމަ ކާމިޔާބު ކުރި ފަރާތަށް ފައިސާ ނުދެއްކުނު، ދެވަނަ ފަހަރަށް އިއުލާން ކުރީމާ އެތަނަށް ކުރިމަތިލާނެ ބަޔަކު ނުވި. މިހާރު ދީފަ ނުހެދި އޮތް އެތައް ރަށެއް އެބައޮތް. މީ އަޅުމެންގެ ހާލަކީ. މި ހާލަތު އިންޑަސްޓްރީގެ މިއަދު އޮތް ގޮތަކީ. ދެން ޓޫރިޒަމްގެ ދާއިރާގަ އިންވެސްޓް ކުރާ މީހުންގެ ކޮންފިޑެންސް އިތުރުކޮށްދިނުމަށްޓަކާ މިކަން ކުރަން ވިދާޅުވާއިރު، އިންވެސްޓުންގެ ކޮންފިޑެންސް އިތުރުވާނެ ގޮތެއް އަޅުގަނޑަށް ދަންނަވަން ނޭނގެ. އަޅުގަނޑު މިހެން މިދެންނެވީ، މިހާރު ވެރިކަމާ އަލަށް ހަވާލުވި ސަރުކާރުން އިއުލާން ކުރައްވާފައިވާ ޓްރާންސްޕޯޓް ނެޓްވޯކްގެ ސިޔާސަތުގަ، އާދެ، ރަށުބަންދުން މީހުން ވީއްލުމަށްޓަކާ ތައާރަފް ކުރައްވަން ގަސްތުކުރައްވާ ދަތުރުފަތުރުގެ ނިޒާމުގަ، ކޮންމެ ރަށެއްގަ ފެރީ ޓާމިނަލެއް އެޅުމަށާ، އެ ފެރީ ޓާމިނަލްގެ ބިމުގަ ގެސްޓް ހައުސްއެއް އަޅާނެ މި ބިން ދޫކުރާނެ ވާހަކަ އޮތީ ބުނެފަ. އާދެ، 200 ރަށްކަމަށް ބެލިޔަސް، 200 ގެސްޓް ހައުސް އަޅާނެ ވާހަކަ މި ދައްކަނީ. ކޮބާތޯ އިންވެސްޓަރ ކޮންފިޑެންސް؟ އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ އެމްޓީޑީސީއަށް ރަށްތަކެއް ދީފަ މާކެޓް ފްލަޑް ކޮށްލީމަ ވީގޮތްވެސް. އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ މި އެމްޓީޑީސީއަށް ދިން ރަށްތަކުގެ ސަބަބުން މި އިންވެސްޓަރުން އެމްޓީޑީސީގެ ފަހަތުން ދިޔަ ތަން ވެސް. ޕްރައިވެޓް ސެކްޓަރުގެ މީހުންނަށް ދީފައި ރަށްރަށް ދޫކޮށްލާފަ އެމްޓީޑީސީގެ ފަހަތުން ގޮސް އެމްޓީޑީސީއާ އެއްކޮށް ކޮންޓްރެކްޓްތައް ހަދާގެން މިހާރު އެތިބީ. މި ގެސްޓް ހައުސްތައް މި ފެރީ ނިޒާމަކުން މި ގުޅުވާލުމަށް މިދޭ ބިމުގަ ގެސްޓް ހައުސްތައް އަޅާފަ ދިނީމަ ވާނީ ކިހިނެއްތޯ؟ އާދެ، މީހުން އުޅޭ ރަށްރަށަށް ގެސްޓް ހައުސް ތައާރަފް ކުރެވުނީ އަޅުގަނޑު އެއްބަސް. އެހެން ނަމަވެސް، އެ ތަންތަން މާ ހެޔޮއަގުގަ ލިބޭނެ. ހަމައެއާއެކު އެ ބިންތައް ދެނީ ހިލޭ ކަމަށް ވެސް މިއޮތީ ވިދާޅުވެފަ. އެހެންވީމަ، އެ ފެރީތަކެއް މި ރައްޔިތުންނަށް ފެރީގެ ހިދުމަތް ދިނުމުގެ ނަމުގަ އެ ބިންތައް ނަގާފަ، މި ގެސްޓް ހައުސް ގޮތަށް ހޮޓާ ހަދާފަ، އެ ހޮޓާ ހިންގަން މިތަން ދޭނީ. އެހެންވީމަ، ހަމަ އަނެއް ރިސޯޓު ދެވުނީ. އެއީ އެތަންތަނުގަ ގެސްޓް ހައުސް ހަދާފަ ކައިރީ އޮންނަ ފަޅުރަށުގަ އެމީހުން ގެސްޓުން އުޅޭނީ. މީނޫންތޯ މިކަން ހިނގަމުންދާ އުސޫލަކީ، ހިނގާފައި އުސޫލަކީ ވެސް. މިހާރު މި ޕިކްނިކް އައިލެންޑް ގޮތަށް ދިން ރަށްރަށުގެ ކަންތައް އޮތްގޮތް މިއޮތީ އޮޑިޓަރ ޖެނެރަލްގެ ރިޕޯޓުން އަޅުމެންނަށް އިނގޭ. ޓޫރިޒަމް މިނިސްޓްރީ ގަވާއިދުތަކާ އެއްޗެހި ހިންގަމުންގެންދާ އުސޫލު އަޅުމެންނަށް މިއޮތީ ފެންނަ. އޮޑިޓަރ ޖެނެރަލްގެ ރިޕޯޓް ބައްލަވާލައްވާ. އެހެންކަމާއެކު މި ޤާނޫނުގަ ހުރިހާ ކަމެއް މިއޮތީ ގަވާއިދަށް ދޫކޮށްލާށޭ ބުނެފަ. ހަމައެކަނި 50 އަހަރުގެ މުއްދަތު މިއޮތީ ގާނޫނުގަ ބަޔާންކޮށްފަ. ދެން ހުރި ހުރިހާ ކަމެއް މި ދޫކޮށްލަން ޖެހެނީ ގަވާއިދަށް. މި ނަގާނެ މިންވަރު ވެސް، ނަގާނެ ގޮތެއް ވެސް. ބެޑަކަށް މިހާވަރުތޯ، އެ ރަށުގަ މިހާރު ހުރި ބެޑަކަށް މިހާވަރުތޯ، އެ ރަށުގަ މި މާލިޔާ އޮތް ދުރުމިނަކުން ވަކިވަރެއްތޯ، މި ހުރިހާ އެއްޗެސް މިއޮތީ ގަވާއިދަށް ދޫކޮށްފަ. އެހެންވީމަ އަޅުމެން ގަވާއިދަށް ދޫކޮށްލާފަ މިގޮތަށް ޤާނޫނު ފާސްކޮށްދެވޭކަށް ހަމަގައިމުވެސް އަޅުގަނޑެއް ވޯޓެއް ނުދޭނަން. އެހެންކަމާއެކު އަޅުގަނޑު ހުށަހަޅަނީ މިހާރު ޓޫރިޒަމް މިނިސްޓަރ މިއަދު ހެނދުނު ސުވާލަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވީ، ސިޔާސަތުތައް މުރާޖަޢާ ކުރެއްވުމަށްފަހު ދެވަނަ ވިސްނުމަކަށް މިކަމުގަ ވަޑައިގެންނެވުމަށް. އާދެ، މި ދެންމެވެސް ނޫނަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރ ޢަބްދުﷲ ޔާމީން ވިދާޅުވި ފަދައިން މިހާރުވެސް 25 އަހަރަށާ 35 އަހަރަށާ ދެވިފަހުރި ރަށްރަށް އެބަހުރި. އެހެންވީމަ އަޅުމެން މި ދައްކަނީ 15 އަހަރަށް ނޫނީ 25 އަހަރަށް މުއްދަތު އިތުރުކޮށްދޭ ވާހަކަ. އެކަން އިތުރުކޮށްދިނުމަށްޓަކާ އަޅުމެން މި ދައްކަނީ ސްޓޭމްޕް ޑިއުޓީއެއް ނަގާ ވާހަކަ. އެހެންވީމަ، މި ސްޓޭމްޕް ޑިއުޓީ މިގޮތަށް ނަގައިގެން މިކަން ކުރުމަކީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، ޓޫރިޒަމް އިންޑަސްޓްރީގަ މިހާރު އިންވެސްޓް ކޮށްފަ ތިބި މީހުންނަށް މިކަން ކޮށްދިނުމަކީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ކަމެއް. ސަބަބަކީ މިހާރުވެސް ޓޫރިޒަމް އިންޑަސްޓްރީއަކީ، ޓޫރިޒަމް ސެކްޓަރަކީ އެންމެ ބޮޑަށް ޓެކްސް ނެގެމުންދާ ދާއިރާ. ބެޑް ޓެކްސް ނަގާ، އަނެއް ޓެކްސެއް ނަގާ، އަނެއް ޓެކްސެއް ނަގާ. އެހެންކަމާއެކު އަޅުގަނޑު އަނެއްކާވެސް މި ދައްކަނީ މި ދުނިޔޭގެ މުޅި އިޤްތިޞާދު ނުލާހިކު ބޮޑު ވަޅުގަނޑަކަށް، ފުން ވަޅުގަނޑަކަށް ވެއްޓިފައި ވަގުތެއްގަ މިކަން ކުރާ ވާހަކަ. އެމީހުން މިކަން ކުރާކަށް އަވަސްވެ ނުގަންނާނެ. އިނގޭތޯ؟ އެއީ އެންމެ މަދުން އޮތް ރިސޯޓުގަވެސް 11 އަހަރުގެ މުއްދަތު އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ އެމީހުން މިކަން ކުރަން އޮބޭ 11 އަހަރު. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެމީހުން ތެޅިގަނެފަކާ މި 50 އަހަރު ހޯދާކަށް މި ލާރި ދައްކާނެ. އެހެންވީމަ ހަމައެކަނި ބަޖެޓަށް ލާރި ހޯދަން އޮތް ގޮތަކީ މީކަމަށް ބައްލަވާފަ، އެންމެ އަވަހަށް ލާރިކޮޅު ލިބެން އޮތް ގޮތަކީ މީކަމަށް ބައްލަވާފަ، މިކަން ކުރަން އުޅުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އަދި ޓޫރިޒަމް އިންޑަސްޓްރީގެ މީހުންނަށް ވެސް، އިންވެސްޓް ކޮށްގެން ތިބި މީހުންނަށް ވެސް ހަމަ އެންމެ އެކަށީގެންވާ ފެއާ ގޮތެއް ވެސް ނޫން މި ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަދި ހާއްސަކޮށް މި ޓެކްސް ނަގާ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، މި އަޅުމެން މި ޓެކްސް ނެގުމުގެ ތެރެއިން މިކަންތައް ކުރެވޭނެ ގޮތެއް ވެސް ހަމަ ހަމަޖެއްސުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. އާދެ، ޓެކްސްގެ ވާހަކަ ދައްކާއިރު ވެސް ޓޫރިޒަމް ޓެކްސް ދާއިރާގެ މިހާރު ޓެކްސްއަކީ އެއްގޮތަކަށް ވެސް ފެއާ ނޫނީ އިޖްތިމާޢީ އަދާލަތު އޭގެ ތެރޭގަ ވަދެފައި ޓެކްސްއެއްކަން ގަބޫލެއް ނުކުރަން އަޅުގަނޑު. އެއީ މާލޭގަ ހިންގާ ހޮޓާތަކުން ވެސް އަދި ގެސްޓް ހައުސްތަކުން ވެސް މި 30 ޑޮލަރަށް ވިއްކާ ތަންތަނުން ވެސް ހަމަ ރެޔަކަށް 8 ޑޮލަރުގެ ރޭޓުން މިދަނީ އަނެއް ޓޫރިޒަމް ބެޑް ޓެކްސް ނަގަމުން. އެކަމް މި 10,000 ޑޮލަރަށް ރާއްޖޭގަ ވިއްކާ އެނދުތަކުން ވެސް މި ނަގަނީ ހަމަ ރެޔަކަށް 8 ޑޮލަރު. ކޮބައިތޯ މީގަ ހަމަހަމަކަމެއް؟ އެހެންވީމަ، 2500 ޑޮލަރަށް ވިއްކާ ކޮޓަރި ރާއްޖޭގަ އެބަހުރި، 10,000 ޑޮލަރަށް ވިއްކާ ކޮޓަރި ވެސް ރާއްޖޭގަ ހުންނަ ކަމަށް ބުނަނީ. އަދި 30 ޑޮލަރަށް، 25 ޑޮލަރަށް ވިއްކާ ގެސްޓް ހައުސް ވެސް ހަމަ ރެޔަކަށް 8 ޑޮލަރު މި ނަގަނީ. އެހެންވީމަ، އެޔަކު ވެސް އެއްވެސް ހަމައެއް ލަމައެއް ވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަން އުޅޭ ވާހަކަޔަކީ، މީގަ އަޅުމެން މި ހާއްސަކޮށް މި ވެލިއު އެޑެޑް ޓެކްސް ނަގާ ކަމަށް ވަންޏާ، އަދި ކޯޕަރޭޓް ޓެކްސް ނަގާ ކަމަށް ވިޔަސް، އަޅުމެން އެބަ ޖެހޭ މި އަނެއް މީގަ ހަމަހަމަކަމެއް ގެންނަން. އެހެންވީމަ މިވީހާތަނަށް އެކަން ނުކުރެވޭ ކަމަށް ވަންޏާ، މައްސަލައެއް ނެތް. ދެން 30 އަހަރުގެ ސަރުކާރުން ނުކޮށް އެކަމެއް ނުކޮށް އޮތީ. އެހެންވިޔަސް އެއީ ހުއްޖަތަކަށް ދައްކާފަ ދެން ވެސް އެ ގޯސްކޮށް ހުރި ކަންތައްތައް ގޯސްކޮށް ކުރިއަށް ގެންދިއުމަށް ބާރުއެޅުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅު ކަމެއް ނޫން. އެހެންކަމާއެކު މިހާރު އިންވެސްޓަރ ކޮންފިޑެންސް ޤާއިމް ކުރުމަށްޓަކާ ކުރެވުނު އެންމެ މުހިންމު ކަމަކީ ރިސޯޓްތައް އަލުން ބީލަމަށްލުން ހުއްޓާލުން. ނޫނީ އަލުން ބީލަމަށްލުން ހުއްޓާލާފަ ކުޑަ ހިނދުކޮޅަކަށް ނަމަވެސް ނޫނީ ކުޑަ ދުވަސްކޮޅަކަށް ނަމަވެސް ނުލާނެ ކަމަށް ބުނުން. އޭރުން މިހާރު ހުރި ރަށްތައް ވެސް ނަގަން ވެސް މީހުން އިންވެސްޓަރުން އަންނާނީ. އަދި އެއްޗީގެ މާކެޓް ވެލިއު މައްޗަށް ދާނީ ވެސް. މިހާރު ވެސް މި ސަރަހައްދީ އެއާޕޯޓްތަކުގަ ހަދަން ހެދި ހޮޓާތަކުން އެއްވެސް ހޮޓަލެއްގެ މަސައްކަތެއް ފެށިފަކާއެއް ނުވޭ. އެ މިހެން ވެގެން މިއުޅެނީ ތަބަކަށް ލާގެން ރަށްތައް ވިއްކަން ދުވާ އެތައް ބަޔަކު ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް އެބަ އުޅޭ. އެހެންވީމަ، މި ރާއްޖޭގެ ލިބިފަ ރަށްތައް މިހާރު 40، 50 ރަށް ވިއްކަން އެއްވަގުތެއްގަ ބަޔަކު އުޅޭއިރު، އަދިވެސް އިތުރު ރަށްތައް ނިކުންނާނެ ކަމުގެ އުއްމީދު ވެސް އޮވޭ. އަނެއްކާ މި 200 ގެސްޓް ހައުސް ވެސް ނިކުންނަނީ. އެހެންވީމަ، ރާއްޖޭގެ މި ޓޫރިޒަމްގެ ސިނާއަތުގަ އެބަ ޖެހެޔޭ މިގޮތަށް 50 އަހަރު ދީގެން ކޮންފިޑެންސް ބަދަލު، ޔައުނީ އިތުބާރު އިތުރުކުރުމުގެ ބަދަލުގަ މި ދެން އިތުރަށް ރަށްތައް ނުނެރޭނެކަން ނޫނީ، 2 އަހަރު ވަންދެން ނުނެރޭނެކަން ނޫނީ، އެކަހަލަ ކޮންމެސް ގޮތެއް ހަދާގެން ރާއްޖޭގަ މި ޓޫރިޒަމް މާކެޓް މިހާރު މިއޮއް ސެޗުރޭޓް ވެފަ އޮތް އޮތުން މިކަން އެބަޖެހޭ ހައްލު ކުރަން. އެހެން މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާ، މި އިންޑަސްޓްރީއަކީ ރަންބިސް އަޅާ ކުކުޅެކޭ ކިޔާފަ، މި ގޮތަށް އެކްސްޕްލޮއިޓް ކުރުމުން މިކަން އެބަޖެހޭ އަޅުމެން ސަލާމަތް ކުރަން. އެހެންވީމަ، ރާއްޖޭގެ ޓޫރިޒަމް ދިގު މުއްދަތަށް ދެމެހެއްޓުމަށްޓަކާ، އަދި މި ފައިދާހުރި ގޮތެއްގަ ރައްޔިތުންނަށް މީގެ މަންފާ ލިބިދިނުމަށްޓަކާ، މިކަހަލަ ކަންތައްތައް ވީ އެންމެ އަވަހަކަށް ކޮށް، މި ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބިލް ފާސް ކުރުމަށް ވެސް ވަރަށް މުހިންމު ކަމެއް. އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ ޓޫރިޒަމް ޤާނޫނުގަ ހުރި އެތައް މައްސަލަތަކެއް ހުއްޓާ، އެތައް ބައިވަރު މައްސަލަތަކެއް ހުރިއިރުގަ ހަމައެކަނި މި މައްސަލަ ގެންނެވި ކަމާ ދޭތެރޭ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން. އާދެ، މީގެ 4 އަހަރު ދުވަސް ކުރިން މި ދިމާވި ސުނާމީ ކާރިސާއާ ގުޅިގެން ބަންދު ކުރެވިފައި ރަށްތައް ވެސް އަދިވެސް އެބަހުރި ނުހުޅުވާ. އަދި ރަށެއް މަރާމާތަށްޓަކާ ބަންދު ކޮށްފިއްޔާ ވެސް ދެން ހަދަންވީ ގޮތެއް ވެސް ނެތް ޤާނޫނަކު. ހަމަ އެތަނުން ކުލި ދައްކާލާ ކަމަށް ވަންޏާ އެތަން ނުހުޅުވާ ކިތަންމެ ދުވަހަކު ބޭއްވިޔަސް މައްސަލައެއް ވެސް ނޯންނަ ގޮތަށް މިއޮތީ. އެކަމް ރަށެއް ނުހުޅުވާ މިގޮތަށް އޮތްކަމަށް ވަންޏާ އެ ސަރުކާރަށް އެބަ ގެއްލޭ ބެޑް ޓެކްސް ނުލިބޭ، އެއާޕޯޓް ޓެކްސްއެއް ނުލިބޭ، އަދި މީހުންގެ ވަޒީފާއެއް ނުލިބޭ. ބައްލަވާ ޅަވިޔަނި އަތޮޅު ހުދުފުށީގެ މައްސަލަ ކިތައް އަހަރުތޯ އެހެން އޮންނަތާ؟ ހަމަ އެތަނުން، އެތަން ވެސް ހަމަ އެގޮތަށް އެ އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، ޓޫރިޒަމް ޤާނޫނުގަ އެބަހުއްޓޭ ތިބޭފުޅުން ބައްދަންޖެހޭ އެތައް ބައިވަރު ލޯވަޅުތަކެއް، ކުރަންޖެހޭ އެތައް ބައިވަރު ކަންތަކެއް. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ހުއްޓާ ކީއްވެތޯ މިކަންތައް ގެންނަވާގެން ތިއުޅުއްވަނީ؟ މި ސިއްރުން ވެވިފައިވާ ވައުދެއް ފުއްދުމަށް ކޮށްފައި ކަމަކާ ދޭތެރޭ ވަރަށް ބޮޑަށް ޔަގީން. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިތާނގަ މިހާރު އަޅުގަނޑު ކޮންމެ ވާހަކަ ދެއްކިޔަސް މިވަނީ މި އޮޅުވާލަން ވާހަކަ ދައްކަނީ ކަމަށް. މިހާރު އޮތް އޮޕޮޒިޝަނަކީ އެއްގޮތަކަށް ވެސް ޒިންމާދާރު ބަޔަކަށް ވެސް ނުވި. މަގުމައްޗަށް ނިކުމެ ހަޅޭއްލަވާ. ދެން މިއަދުވެސް މި އާއްމުކޮށް މި ބިލް އޮންނަ ދުވަހެއްގަ ވެއްޖިއްޔާ ބޭރުގަ މިއުޒިކް ވެސް އޮވޭ، މިއަދަކު އެއްވެސް ނެތް. އެހެންނަމަވެސް މިހާރު މިވާ ގޮތަކީ އަޅުމެން ވާހަކަ ދައްކާފިއްޔާ މިވަނީ މި ޒިންމާދާރު އޮޕޮޒިޝަން ނޫނީ ކަމަށް. މީގެ ކުރީގަ އަޅުމެން އަތޮޅު އިއްޒަތްތެރި މެމްބަރު ހުންނެވިއިރު، އެ ޒިންމާދާރު އޮޕޮޒިޝަން އޮވޭ، މިތަނަށް ހުށަނާޅުއްވާ އެއްޗެއް ވެސް ނެތް. މިތާ މޭޒުމައްޗަށް އަރާ ޒިބު ނައްޓާ ހިސާބަށް ވެސް ދޭ. އެހެންވީމަ އެއީތޯ ޒިންމާދާރު އޮޕޮޒިޝަންއަކީ؟ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވޭ. އާދެ، އޮޕޮޒިޝަންގަ ތިބޭ މީހުން ދައްކާނީ އޮޕޮޒިޝަން މީހުން ވާހަކަ ދައްކަން ވާ ގޮތަށް، އަދި ހުށަހަޅާނީ ވެސް އެކަހަލަ ހުށަހެޅުންތައް. އެކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ ޖެހޭނީ ހަޖަމް ކުރައްވަން، ދަސްފުޅު ކުރައްވަންހެން ވެރިކަމަށް ލިބިވަޑައިގެންނެވީމަ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ވާހަކަޔަކީ މި އަޅުގަނޑަށް މިހާރު މި ބިލް އޮތްގޮތަށް ތާއީދު ކުރެވޭކަށް ނެތޭ. އެހެން ނަމަވެސް 50 އަހަރު ކީއްކުރަންތޯއޭ 99 އަހަރަށް ވެސް އަޅުގަނޑު މި ތާއީދު ކުރާ ގޮތަށޭ މިހިރީ. އެހެންވީމަ މި ހުރިހާ ސިޔާސަތުތަކެއް ދެކޮޅު ޖެހޭ ގޮތަށް އަލަށް ތި ދެއްވަން އުޅުއްވާ 200 ގެސްޓް ހައުސްއާ މި ހުރިހާ ކަންތައްތަކެއް މިހެން ހުރުމަކީ ވެސް އިތުބާރު އިތުރުވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ ހުރިހާ މިނިސްޓްރީއެއްގެ ހުރިހާ ތަނެއްގެ މި އެއް އަޑަކުން ވާހަކަ ދައްކާ ސަރުކާރެއް ގޮތުގަ މިތަނަށް ބިލްތައް ހުށަހެޅުއްވުން ބުއްދިވެރިވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިޒާމާ ބެހޭ ނުކުތާއެއް، ރައީސުލްޖުމްހޫރިއްޔާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާދިލް. އަޅުގަނޑު ހަމަ މައުލޫމާތެއް ދަންނަވާލަން އިނގޭތޯ. މި ނިޢުމަތު އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ވިދާޅުވެއްޖެ 200 ގެސްޓް ހައުސްގެ ވާހަކަ. އަޅުގަނޑު ހީވަނީ އެ ހަމަ އެއްގޮތަކަށް ވެސް ހަގީގަތާ އެއްގޮތަށް ދައްކަވާ ވާހަކަފުޅެއް ނޫން. 200 ގެސްޓް ހައުސްއެއްގެ ވާހަކައެއް މި ސަރުކާރަކުން އިޢުލާން ކުރައްވާފަކާ ނުވޭ. އެހެންވީމަ އެ ރަނގަޅު މައުލޫމާތަކަށް ނުވާތީ ވާހަކަ ދަންނަވާލީ. ނިޒާމާ ބެހޭ މައްސަލައަކަށް ބަލައިގަނެވޭ ކަންނޭނގެ. ލާމަތު އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ޓޫރިޒަމްގެ ފައިދާ ލިބޭނެ ކަމަށް ލިބެން ބޭނުންވެގެން ދައުވާ ކުރައްވާ ޒިންމާދާރު އޮޕޮޒިޝަނަކުން ބުނަންވާވަރު ވާހަކައެއް ނޫން. ދެންމެގަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގާނޫނު އަސާސީގެ މުދާ ހޯދުމާ މުދާ ލިބިގަތުމުގެ މިނިވަންކަން އޮތްއިރުގަ މިހާރު ހުރި ރިސޯޓްތައް ހަމަ ލިބިފަ ތިބި މީހުންނަށް ލިމިޓް ކޮށްލާފަ ގެސްޓް ހައުސްތައް ހަދަން ވެސް ހަމަ ރާއްޖެތެރެއަށް ހުއްދަ ވެސް ނުދޭންވީތޯ؟ އެއީތޯ ޒިންމާދާރު ގޮތަކީ؟ އެހެނެއް ނެހެދޭނެ. ގާނޫނު އަސާސީގަ އެބަ ބުނޭ އިނގޭތޯ. އަޅުގަނޑު އިއްޒަތްތެރި ޓޫރިޒަމް މިނިސްޓަރަށް ދަންނަވާލަން ބޭނުން. އަދިވެސް ރަށް ހުޅުވައިގެން ހަމަ އިންވެސްޓް ކުރެވޭނެ ފަރާތްތައް ތިބިއްޔާ ހިލޭވެސް ހަމަ ރަށްތައް ދޫކޮށްގެން އެމީހުންނަށް އެ ފުރުސަތު އޮންނަން ޖެހޭނެ. ޝުކުރިއްޔާ. އާދެ، އިއްޒަތްތެރި މެމްބަރު ނިޒާމާ ބެހޭ ނުކުތާއަކަށް ބަލައެއް ނުގަނެ. އިއްޒަތްތެރި މެމްބަރުން ފާޅުކުރައްވާ ހިޔާލަށް ޖަވާބު ދެއްވުމުގެ ގޮތުން ނިޒާމާ ބެހޭ ނުކުތާ ނުނެންގެވުމަށް ވަރަށް ބޮޑަށް އެދެން. އާދެ، މިހާރު ހިނގަމުންދާ މައްސަލައެއްގަ ގަވާއިދާ ނުވަތަ ގާނޫނު އަސާސީއާ ހިލާފަށް ކަމެއް ދަންޏާ އެކަންތައްތައް ރިޔާސަތަށް ހަނދުމަފުޅު އެރުވުމަކީ ހަމަ އިއްޒަތްތެރި މެމްބަރު ކުރައްވަން ޖެހޭނެ ކަމެއް. ދެން އަޅުގަނޑު ފުރުސަތު